އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ހާޓްފެލްޓް ޕޭރެންޓިން ޖާނީގެ ހަތްވަނަ އެޕިސޯޑަށް ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ. އަޅުގަނޑުގެ ނަމަކީ ފާތިމަތު އުޝާމާ. މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކަން މިއުޅޭ މައުޟޫޢަކީ، އަޅުގަނޑުމެންގެ އާއިލީ ކަންތައްތަކުގެ ތެރެއަށް އަޅުގަނޑުމެންގެ އާއިލާއެއް ބައްޓަން ކުރުމުގަ އިސްލާމް ދީނުގަ މިހުންނަ ޕްރެކްޓިސްތަކާ އެކި ވެލިއުސްތައް ކިހިނެއްތޯ އަޅުގަނޑުމެން ދަރިން ތަރުބިޔަތު ކުރުމުގެ ތެރެއަށް އަދި އާއިލީ ގުޅުންތަކުގެ ތެރެއަށް ގެންނާނީ. އެހެންމަ މި އެޕިސޯޑް ފަށަން ވެސް ބޭނުންވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘެއްގަ ވާގޮތުން، އަޅުގަނޑުމެންގެ ތެރެއިން އެންމެ ބެސްޓް މީހުންނަކީ އަޅުގަނޑުމެންގެ އާއިލާޔަށް ރަނގަޅަށް ކަންތައް ކުރާ މީހުންނޭ. އެހެންމަ އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭނެ ކަމެއް އެއީ، އަޅުގަނޑުމެންގެ އާއިލާޔަށް އަޅުގަނޑުމެން ރަނގަޅަށް ކަންތައް ކުރުމުގެ މާނަޔަކީ، އެމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ ގާތްކުރުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތްތަކެއް ކުރުން ދެއްތޯ؟ އެހެންމަ އަޅުގަނޑުމެން ދަރިން ތަރުބިޔަތު ކުރަމުން ދާއިރު، ލޯބިން ކުދިންގެ ހިތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މައްޗަށް އަދި އިސްލާމް ދީނަށްޓަކާ ލޯބި ޖެއްސުމަށް އަޅުގަނޑުމެންނަށް ކުރެވެން ހުރި ހުރިހާ ކަމެއް ކުރުމަކީ އަޅުގަނޑުމެންނަށް ވެވޭނެ ލޯބީގެ އެންމެ ފުން މިންކަމުގަ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. އެހެންމަ އަޅުގަނޑުމެން ހިނގާށޭ ވާހަކަ ދައްކާލަން. ބޮޑެތި ކަންތައްތަކެއް ނޫނޭ، އެކަމު ކުދިންގެ އުމުރުން އެންމެ އެންމެ ތުއްތުއިރުން ފެށިގެން ވެސް މިކަންތައްތައް ކުރާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ކުދިންގެ ހިތުގަ ވަރަށް ބޮޑަށް އިސްލާމް ދީނަށް އެ އޮންނަ ލޯބި އިތުރުވެގެންދޭ. އަޅުގަނޑުމެން ކުޑައިރު ފެންނާނެ ގޭގޭގެ ތަންތަނުގަ ހުންނާނެ ބިސްމި ހިއްޕާފަ ކުރުސި، ނޫނިޔާ ޙައްޖު، މި ކާބާގެ ފޮޓޯ، މިކަހަލަ ތަންތަން ފެނިފަ. ދެން މިހާރަށް އެ ބަލާ ކަމުގަ ވަންޏާމުން އަޅުގަނޑުމެންނަކަށް އެ މަންޒަރުވެސް ނުފެނޭ. ދެން މާ ފަހުން ކަންނޭނގެ އަޅުގަނޑުމެންގެ ތެރެއަށް އައީ އަސްލުގަ ގޭތެރޭގަ އެ ކަންތައްތައް ދެއްކުމުގެ މާނައެއް ނެތޭ، އެ ކަންތައް އަޅުގަނޑުމެންގެ ދިރިއުޅުމުން ނުފެންނަ ކަމުގަ ވާނަމަ. ދެއްތޯ؟ އަޅުގަނޑުމެންގެ ދުލުން ކުރުސި ނުކިޔާ ގޭގަ ކުރުސި ބެހެއްޓުމުގެ ބޭނުމެއް ނެތޭ. ގޭގަ އިޚްލާޞް ފަލަގި ނާސި ނުކިޔަވާ ގޭގަ އެ ތައްކޮށްފަ ހުރުމުގެ ބޭނުމެއް ނެތޭ. އެހެންމަ މީގެ ވެލިއު އަޅުގަނޑުމެންނަށް މި ދަސްވީ މާ ފަހުން ކަންނޭނގެ. އެކަމަކު ދަސްވާ ހިސާބުން އަޅުގަނޑުމެން ހުރިހާ އިންސާނުންނަކީ ވެސް އަޅުގަނޑުމެންގެ އަމަލުތަކަށް ބަދަލު ގެންނަން ޖެހޭނެ ބައެއް ދެއްތޯ؟ އެހެންމަ އެންމެ ތުއްތުއިރުންސުރެ ވެސް ކުދިންގެ ހިތުގަ އިސްލާމް ދީނަށް އޮންނަ ލޯބި އިތުރު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެބަޖެހޭ ކުދިކުދި ކަންތައްތަކެއް ކުރަން. އެކަމަކު އެ ކުދި ކަންތައްތަކުގެ ސަބަބުން ކުދިންގެ އެއްކަލަ މިބުނާހެން ގަހުގެ މޫގަނޑު ފައިބާ އެ ގަސް ވަރުގަދަވެގެން މިދަނީ އަޅުގަނޑުމެންނަށް ކުރެވޭ މިކަހަލަ ކަންތައްތަކުގެ ސަބަބުން. އެއީ އަޅުގަނޑުމެންގެ ހިތުގެ ވިންދު ފަދައިން އަޅުގަނޑުމެންގެ އިސްލާމް ދީނަކީ ވެސް އަޅުގަނޑުމެންގެ ބައެއް ދެއްތޯ؟ ހަމަ އެގޮތަށް އަޅުގަނޑުމެންގެ ދަރިންނަކީ ވެސް އަޅުގަނޑުމެންގެ ހިތުގެ ދިރުން ފަދަ ބައެއް. އެހެންމަ މިހުރިހާ ކަމަކަށްޓަކާ އަޅުގަނޑުމެން އެބަ ގަބޫލުކުރަން ޖެހޭ، އަޅުގަނޑުމެންގެ ދަރިން ހަމައެކަނި ތައްޔާރު ކުރަން ޖެހެނީ ދުނިޔަވީ ކަންކަމަށް އެކަންޏެއް ނޫންކަން، އާޚިރަތަށްޓަކާ ވެސް އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ކުދިން ތައްޔާރު ކުރަން އެބަ ޖެހޭކަން. އެކަމަށްޓަކާ އަޅުގަނޑުމެން މި ޖެހެނީ އަޅުގަނޑުމެންގެ ކުދިންގެ ހިތްތަކުގަ އެންމެ ތުއްތުއިރުންސުރެ ވެސް އިސްލާމް ދީނަށް އޮންނަ ލޯބި އިތުރު ކުރަން. އެހެންމަ މިއަދު ވާހަކަ ދައްކާނީ އޭގެ ތެރެއިން ތިން ކަމަކަށް. އޭގެ ތެރެއިން ފުރަތަމަ ކަމަކީ އިސްލާމް ދީނުގެ އެންމެ ބޮޑު އެއް ތަނބުކަމުގަވާ ނަމާދު. ނަމާދަށް ކުދިންގެ ހިތުގަ ލޯބި ޖެއްސުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުޑަކުޑައިރުގަ ކަންތައްތައް ކުރުމުގެ ގޮތުން އެކުދިންނަށް އެކަން ނުކުރެވޭ އުމުރުގަ، ޓޮޑްލަރ އޭޖްގަ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ނަމާދުތައް ގާއިމް ކުރުމުގަ ވަރަށް ބޮޑަށް އެހީތެރިކަން ކުދިންނަށް ފޯރުކޮށްދެވިދާނެ. މިސާލެއްގެ ގޮތުގަ އަޅުގަނޑުމެންގެ އަމަލުތައް ދައްކައިގެން. މިހާރު މިސާލަކަށް އަޅުގަނޑުމެންނަށް ފެންނާނެ ގޭތެރޭގަ ވެސް ހަމަ އަޅުގަނޑުމެން ނަމާދު ކުރާއިރު ކުޑަކުޑަ ކުދިން ވެސް ހަމަ ތުއްތު ތުއްތު ކުދިން ވެސް ތިބޭނެ ސަޖިދަޔަށް ގޮސް ހަމަ ބަންގި ގޮވާއިރަށް ހަމަ ބަސްއަހާ އެކަހަލަ ވަރަށް ލޯބި ކަންތައްތަކެއް ކުދިންގެ ފަރާތުން އެބަ ފެނޭ. އަސްލު އެކަހަލަ ކަންތައްތައް ފެނުނީމަ މި އިނގެނީ އިސްލާމް ދީނުގަ ކުދިންނަށް މި ކަންކަމުގަ ނަމޫނާ ދެއްކުމުގެ މުހިއްމުކަން. އެހެންމަ ނަމާދަކީ ހުރިހާ ކަމެއްގެ ފެށުން ކަމުގަ ގަބޫލު ކުރެވޭ އިންސާނަކަށް އޭނަގެ ދަރިން އެގޮތަށް ތަރުބިޔަތު ވެސް ކުރެވޭނެ ދެއްތޯ؟ އެހެންމަ އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވެން އެބަ ޖެހޭ، މިސާލަކަށް ބުނަންޏާ އަންހެން ކުއްޖަކު ގޮވައިގެން ބައްޕަޔަކަށް މިސްކިތަކަށް ނުދެވޭނެ. އެކަމް ފިރިހެން ކުއްޖަކު ގޮވައިގެން ބައްޕަޔަށް މިސްކިތަށް ވެސް ދެވިދާނެ ދެއްތޯ؟ އެއީ ކިތަންމެ ތުއްތު އުމުރެއް ކަމުގަ ވިޔަސް. ދެން އަޅުގަނޑުމެންގެ ތެރޭގަ ބައެއް މީހުންގެ ވިސްނުން އިންނަ ގޮތެއް އެއީ، ކުޑަކުދިން މިސްކިތަށް ގެންދިޔާމަ އެކުދިން އުނދަގޫ ކުރާނީ، އެކުދިން އެކުދިންގެ އަޑުގަދަ ވާނެ، އެކުދިން ފޫހިވާނެ. އެކަމު އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މިސްކިތެއްގަ ކުޑަކުދިންގެ އަޑު ނެތްކަމުގަ ވާނަމަ، އޭގެ މާނައަކީ އެ ސޮސައިޓީއެއްގެ ތެރެއިން އިސްލާމް ދީން ފޮހެވިގެން އެ ދަނީ. ދެއްތޯ؟ އެހެންވީމަ ހަމަ މިފަދައިން މަންމަޔަށްވެސް ނަމާދު ކުރާއިރު ދަރިފުޅާ އެއްކޮށް ނަމާދު ކުރެވިދާނެ. އޭރަށް މިވާގޮތަކީ ދެމީހުންނަށް އެއްކޮށް އެއިންނަ ގުޅުންވެސް މި ބަދަހިވެގެން މި ދަނީ. ހަމަ މީގެ އިތުރުން އަޅުގަނޑުމެންނަށް ކުދިންނާ މި އޮންނަ ގުޅުން ވަރުގަދަވެ، އިސްލާމް ދީނަށް އޮންނަ ލޯބި ނަމޫނާއެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ތުއްތު ކުދިންނަށް ވެސް މި ދެއްކެނީ. އެހެންވީމަ އަޅުގަނޑުމެން ހިނގާށޭ އަޅުގަނޑުމެންގެ ގޭގައި ކިތަންމެ ކުޑަ ތަންކޮޅެއްގަ އަޅުގަނޑުމެން އުޅުނު ކަމުގަ ވިޔަސް، މީ ނަމާދަށް ހާއްސަ ކުރެވިފަ އިންނަ ޖާގައެއް. އަދި ނަމާދަށް އަޅުގަނޑުމެން ތައްޔާރުވާއިރު އަޅުގަނޑުމެން ހަމަ ހުރި ގޮތަށް ގޭގަ ހަޑިހަޑިކޮށް ހުރެފައެއް ނޫނޭ ނަމާދަށް އަރާނީ. އޭގެ ބަދަލުގަ ނަމާދަށް ވަކި ހެދުމެއް ހޯދާ، ހަމަ އެގޮތަށް ފިރިހެން ކުދިން ވެސް ނަމާދަށް ދާއިރުގަ ހަމަ ރީތިކޮށް ހަމަ ހުވަނދު ލައިގެން ނަމާދަށް ފޮނުވުމާ، މި ހުރިހާ ކަމެއް ކުރީމަ މި ވާގޮތަކީ ކުދިންގެ ހިތުގަ އިސްލާމް ދީނަށް އޮންނަ ލޯބި ވެސް އިތުރުވަނީ، އަދި އެގޮތަށް ނަމާދަށް އޮންނަ ލޯބި ވެސް އިތުރުވަނީ. އެހެން ކުދިންނަށް އަސްލު ކިޔާދޭން އެބަޖެހޭ ތުއްތު އިރުންސުރެއްވެސް ކުދިންނަށް ކުރެވޭ އެންމެ ފުރަތަމަ ސުވާލުގެ ތެރޭގަ ނަމާދުގެ ވާހަކަ ހިމެނޭކަން، އަދި ނަމާދު ގާއިމް ކުރުމަކީ، އަދި ވަގުތުން ވަގުތަށް ނަމާދު ކުރުމަކީ، އަޅުގަނޑުމެންނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ ދޭތެރޭގަ އޮންނަ ގުޅުން ވަރަށް ބޮޑަށް ބަދަހިވެގެންދާ ކަމެއްކަން. އަދި ނަމާދު މި ކުރަނީ ހަމައެކަނި އަޅުގަނޑުމެންގެ އަމިއްލަ ފައިދާއަކަށް އެކަންޏެއް ނޫންކަން. އޭގެ ސަބަބުން އަޅުގަނޑުމެންގެ ހިތަށް، އަޅުގަނޑުމެންގެ ނަފްސަށް، އަޅުގަނޑުމެންގެ ވަށައިގެންވާ މީހުންނަށް ވެސް އޭގެން ފައިދާ ވާކަން. މިސާލަކަށް ދުޢާގެ ޒަރީޢާއިން ވިޔަސް، ނޫނިއްޔާމުން އަޅުގަނޑުމެންގެ ޢަމަލުތަކުން ވިޔަސް، އަޅުގަނޑުމެންގެ ޑިސިޕްލިނުން ވިޔަސް. ދެއްތޯ؟ އެހެންވީމަ ނަމާދަކީ ތަނބެއްކަމުގަ ދެކިގެން ކުދިން ތަރުބިޔަތު ކުރުމުގަ ނަމާދުގެ ކަންކަން ހިމަނާށޭ. ކިތަންމެ ކުޑަ ތަންކޮޅެއްގަ އުޅުނު ކަމުގަ ވިޔަސް އެ ނަމާދު ކުރަން އިންނަ ޖާގަޔަކީ ރީތިކޮށް ސާފުތާހިރުކޮށް އޮންނަ ޖާގަޔަކަށް ހަދާށޭ. ކުދިން ކޮންމެ ކޮންމެ ތަނަކަށް ނަމާދަށް އެރުވުމުގެ ބަދަލުގަ ހަމަ ވަކި ޖާގަޔަކަށް ނަމާދަށް އަރުވާށޭ. ކުދިން ރީތިވެސް ނަމާދު ކުރާއިރުގަ ކުރުވާށޭ. ހަމަ މީގެ އިތުރުން ކުދިންނަށް ބުނެދޭށޭ މީ ހަމައެކަނި އެކްޓެއް ނޫންކަން، މީގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ދުލުން މި ބޭނުން ކުރާ ދުޢާތަކާ އަޅުގަނޑުމެން މި ކިޔާ ހުރިހާ ދުޢާތަކުގަ ވެސް މާނައެއް އެކުލެވިގެން ވާކަން. އަދި މިސާލަކަށް ސަޖިދަޔަށް ދާއިރުގަ ވެސް މި ދައްކަނީ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ ދެމެދުގަވާ އަޅުގަނޑުމެންގެ ގުޅުން އެކަންޏެއް ނޫންކަން. އޭގެ އިތުރަށް ވެސް އަޅުގަނޑުމެންނަށް މިކަމުގަ ވެސް އެބަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައާ އޮންނަ ގުޅުން ވެސް ބަދަހި ކުރެވޭ ކަމާ، އިސްރާއާ މިޢުރާޖްގެ ވާހަކަޔާ މި ހުރިހާ ވާހަކައެއް ވެސް ކުދިންނަށް ކިޔާދިނީމަ މި ވާގޮތަކީ، ޞަލާތާ ބެހޭގޮތުން ކުދިންގެ ހިތުގަ އޮންނަ ލޯބި ވެސް އިތުރުވެގެން ދަނީ. އަދި ޞަލާތް އަޅުގަނޑުމެންނާ ހަމަޔަށް އައީ 50 ނަމާދުގެ ގޮތުގަކަން. އަދި އިންސާނުންނަށް ލުއިފަސޭހަކޮށްދިނުމުގެ ގޮތުން ފަސް ނަމާދަށް ކުޑަކުރެވިފަ ކަމުގަ ވިޔަސް، އެ ފަސް ނަމާދުން 50 ނަމާދުގެ ސަވާބު އަޅުގަނޑުމެންނަށް ލިބޭކަން. މި ހުރިހާ އެއްޗެއް ކިޔާދިނީމަ ކުދިންނަށް ވެސް އެބަ އިނގޭ ނަމާދު މި ކުރަން ޖެހެނީ ހަމަ މަންމަ ކުރާތީ ނޫނީ ބައްޕަ ކުރާތީއެއް ނޫންކަން، ތިމަންނަށް ވެސް ކުރަން ޖެހޭ ކަމެއް ވީމަކަ. އެހެންމަ ނަމާދަކީ ކުދިންނާ ދިމާލަށް ހަޅޭއްލަވައިގެން އަރުވަން ޖެހޭ އެއްޗެއް ކަމުގަ ވާ އެންމެ ބޮޑު ސަބަބަކީ ތުއްތު ތުއްތު އިރުންސުރެއްވެސް ކުދިންގެ ހިތުގަ އެކަމަށް އޮންނަ ލޯބި ނުޖައްސާ ކުދިންނަށް އެއީ ވަރަށް ބޮޑު ޑިއުޓީއެއް ކަމުގަ އަޅުގަނޑުމެން ހަދައިގެން އުޅޭތީ. ޔެސް، ނަމާދަކީ ޑިއުޓީއެއް. އެކަމު ނަމާދަކީ އަޅުގަނޑުމެންގެ ހިތުގަ އެކަމަށް ލޯބި ޖެހިގެން ކުރާ ކަމުގަ ވާނަމަ، އޭގެ ފައިދާ މާ ބޮޑަށް ކުދިންނަށް ކުރާނެ ކަމެއް. ދެއްތޯ؟ ދެން ދެވަނަ ކަމަކަށް މި އޮންނަނީ އަޅުގަނޑުމެން އެކުގަ ކުދިންނާ އެއްކޮށް ކޮންމެސް ކެއުމުގެ ވަގުތެއް ހޭދަކުރާށޭ. އަދި އެ ކެއުމުގެ ވަގުތަކީ އަޅުގަނޑުމެން ކަންކަމަށް ޝުކުރުވެރި ވުމަށްޓަކާ މިބުނާ ގްރެޓިޓިއުޑް، އަޅުގަނޑުމެން ތޭންކްފުލްނަސް، އަޅުގަނޑުމެން ޕްރެކްޓިސް ކުރުމަށްޓަކާ ކުރާ ކަމަކަށް ހަދާށޭ. މިސާލަކަށް ބުނަންޏާ، ކާގަޑީގަ ވެސް ދަރިން ކައިރީގަ އަހާލެވިދާނެ މިއަދު އެންމެ ޝުކުރުވެރިވަނީ ކޮން ކަމަކަށް ހެއްޔޭ؟ ނޫނިޔާމު މިއަދު ވާރޭ ވެހުނީމަ ދަރިފުޅު އަލްޙަމްދުލިއްލާހި ބުނިން ހެއްޔޭ؟ ނޫނިޔާ ދަރިފުޅަށް އަމިއްލަޔަށް މިއަދު ރީތި މަންޒަރެއް ފެނިގެން ސުބްޙާނައްލާހި ބުނިން ހެއްޔޭ؟ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުގަނޑުމެން ކުރާ ކޮންމެ ޒިކުރަކީ އޭގެ ފައިދާ އަޅުގަނޑުމެންނަށް ވެސް ކުރާނެ ކަމެއް. ދެއްތޯ؟ ހަމަ އެގޮތަށް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް އަޅުގަނޑުމެން ޞަލަވާތް ގާއިމް ކުރާ ކޮންމެ ފަހަރަކު އަޅުގަނޑުމެންނަށް ވެސް އޭގެ ފައިދާ އެތައް ވަރަކަށް އެބަ ކުރޭ. އެހެންމަ މިކަހަލަ ދީނީ ކަންތައްތަކުގެ ވާހަކަ އަޅުގަނޑުމެން ކުދިންނާ އެއްތަނެއްގަ ތިބެގެން ދެއްކުމުގެ މާނަޔަކީ ކުދިންނަށް ވެސް އެކަމަށްޓަކާ އެ ލުކް ފޯވަޑް ކުރެވޭނެ ގަޑިއަކަށް އެބަވޭ. އެހެންމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ ގޭތެރޭގަ ނޫނިޔާމު މި ފާރުތަކުގަ ވިޔަސް އަޅުގަނޑުމެން ޝުކުރުވެރިވާން ޖެހޭ ކަންތައްތައް އަޅުގަނޑުމެންގެ ކުދިންނަށް ބުނެދޭ. މިސާލަކަށް ބުނަންޏާ، ވާރޭ ވެހުނީމަ ބޭނުންވާ ތަނަކަށް ނުދެވިގެން ކުދިން އެކަމާ ވަރަށް ކަންބޮޑުވެދާނެ. އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް މަޝްހޫރު ވެސް ލަވައެއް ކަންނޭނގެ ނާސަރީ ރައިމް ރެއިން ރެއިން ގޯ އަވޭ ކަމް އަގެއިން އެނަދަރ ޑޭ ދެއްތޯ؟ މިހާރު އޭގަ މި ވާގޮތަކީ އަސްލުގަ ވާރޭގެ ބަރަކާތް އަޅުގަނޑުމެންނަށް ކުދިންނަށް މި ނުކިޔާދެވެނީ. އޭގެ ބަދަލުގަ ކިހިނެއްތޯ އެ ވާނީ އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ކުދިންނަށް ވާރޭ ވެހުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ވާ ފައިދާތަކާ އަދި ވާރޭ ވެހޭ ވަގުތަކީ ދުޢާ އިޖާބަ ކުރާ ވަގުތެއް ކަމާ މި ހުރިހާ އެއްޗެއް ކިޔާދިނުން. އެއީ އެ ހިސާބުން ކުދިންގެ މައިންޑް ނޫނިޔާމު ކުދިން ދެކޭ ގޮތް މި ފޯކަސް ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދީފަވާ ހުރިހާ ނިޢުމަތްތަކުގެ މައްޗަށް. އެގޮތަށް ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ މި ގްރެޓިޓިއުޑް މި ޕްރެކްޓިސް ކުރެވެނީ. މިސާލަކަށް ހަށިގަނޑުގެ ގުނަވަނެއް މި ކުދިން ކައިރީ ހަމަ އަހާލެވިދާނެ ސުވާލެއް މި ދަރިފުޅު އެންމެ ލޯބިވަނީ ހަށިގަނޑުގެ ކޮން ގުނަވަނެއް ދެކެ؟ އަޅުގަނޑު އެންމެ ފަހުން ކުއްޖެއް ކައިރީގަ އެހި ދުވަހު މި ބުނަނީ ލޮލޭ ތިމަންނަ އެންމެ ލޯބިވާ ގުނަވަނަކީ. ދެން އަޅުގަނޑު އެހިން ކީއްވެގެން ހެއްޔޭ؟ ބުނޭ މި ބުނަނީ ލޮލުންނެއް ނޫން ހެއްޔޭ މި ހުރިހާ ރީތި ތަންތަން މި ފެންނަނީ. އެހެން މީވެސް ވަރަށް ބޮޑު ސުވާލެއް ތުއްތު ކުއްޖެއް ކައިރީގަ އަހާލަ. އެހެން ހިނގާށޭ އާއިލާޔާ އެކު މަންމަ ބައްޕަ ދަރިން ހުރިހާ އެންމެން އެއްވެލާގެން ކޮންމެސް އެއްވަގުތުކޮޅެއްގަ ﷲ ހަނދުމަ ކުރުމުގަ އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޝުކުރުވެރިވުމުގަ ވަގުތުތައް ހޭދަކުރަން. އެއީ އަޅުގަނޑުމެންނަށް އެބަ ޖެހޭ އަޅުގަނޑުމެން ކުދިންނަށް ކިޔާދޭ ވާހަކަތަކުގެ ތެރެއިން ވެސް ކުދިންނަށް ހިތުގަ، ކުދިންގެ ހިތުގަ އިސްލާމް ދީނަށް އޮންނަ ލޯބި އިތުރުވަން. އެހެންވީމަ ތިންވަނަ ކަމަކަށް މީނދި ފާހަގަކޮށްލާފަ، އަޅުގަނޑުމެން ކުދިންނަށް ވާހަކަ ކިޔާދޭށޭ ކޮންމެސް ކަހަލަ މަގްސަދަކާ އެއްކޮށް. މިސާލަކަށް ރަސޫލު ބޭކަލުންގެ ވާހަކަ ކަމުގަ ވިޔަސް، އަމިއްލަ ދިރިއުޅުމުގެ ތަޖުރިބާތައް ކަމުގަ ވިޔަސް، ނޫނިޔާމު ނަމާދުގެ މުހިއްމުކަމުގެ ވާހަކަ ކަމުގަ ވިޔަސް، ކުރިން ވެސް ބުނި ގޮތަށް އިސްރާޔާ މިޢުރާޖްގެ ވާހަކަ ކަމުގަ ވިޔަސް، ނޫނީ ޔޫސުފްގެފާނުގެ ވާހަކަ ކަމުގަ ވިޔަސް، މޫސާގެފާނުގެ ވާހަކަ ކަމުގަ ވިޔަސް، ނޫނިޔާމު އަޅުގަނޑުމެންނަށް އޮތް މުޢުޖިޒާތްތަކުގެ ވާހަކަ ކަމުގަ ވިޔަސް، މިކަހަލަ ވާހަކަތައް އަޅުގަނޑުމެން ކުދިންނަށް ކިޔާދޭ ވަރަކަށް މި ވާގޮތަކީ ކުޑަކުޑަ އޮށަކުން ބޮޑުބޮޑު ގަހެއް ފަޅާ އެއްކަލަ މޫގަނޑު ސްޓްރޯންގް ވުމުގެ ފުރުސަތު ބޮޑުވެގެން މިދަނީ. އެހެންވީމަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ދަސްކޮށްދީފަ މިވަނީ ބަރާބަރަށް ނަމާދު ކުރުމާ އަދި އަޅުގަނޑުމެން ކަންކަމަށް ޝުކުރުވެރިވުމަކީ އަޅުގަނޑުމެންގެ މިބުނާ ފެއިތްގެ ފައުންޑޭޝަންއެއް. އިސްލާމް ދީނަށް އަޅުގަނޑުމެންގެ ހިތުގަ އޮންނަ ލޯބި ގާއިމް ކުރުމަށްޓަކާ ކުރަންޖެހޭ ދެކަން އެއީ ނަމާދު ގާއިމް ކުރުމާ ކަންކަމަށް ޝުކުރުވެރިވުން. އެއީ ކޮންމެ ދުވަހަކުވެސް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ދުވަސް ފެށިގެން މިދަނީ އަޅުގަނޑުމެން މިގެ ކަންކަމަށް މި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅަށްވެސް އަދި އޭގެ އިތުރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަނދުމަ ކުރުމުގަ ވެސް މެ އަދި މީގެ އިތުރަށް އެ ދުވަސް ނިމިގެން މިދަނީ އާއިލާ އެއްކޮށް ވަގުތުކޮޅެއް ހޭދަކޮށް ހަމަ މީގެ އިތުރަށް އެ ދުވަސް ނިމިގެން މިދަނީ ނަމާދު ކުރުމުގަޔާ، ނަމާދު ގާއިމް ކުރުމުގަޔާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޝުކުރުވެރިވުމުގަޔާ މި ހުރިހާ ކަމެއްގަ. އެހެންވީމަ އާއިލީ ވަގުތަކީ، ޔެސް، އަޅުގަނޑުމެންނަކީ ދިރިއުޅުމަށްޓަކާ މަސައްކަތްކުރާ ވަރަށް ބުރަ ދިރިއުޅުމެއް އުޅޭ ބައެއް. އެކަމަކުވެސް ދަރިންގެ ހިތުގަ އިސްލާމް ދީނަށް އޮންނަ ލޯބި ތުއްތުއިރުންސުރެ ގާއިމް ކުރަން ބޭނުންވާ ކަމުގަ ވާނަމަ، ކުދިންނާއެއްކޮށް ގުރުއާން ވެސް ކިޔަވާށޭ، ކުދިންނަށް ގޭގަ ގުރުއާނުގެ އަޑު އިއްވާށޭ، ގުރުއާނުގެ ސޫރަތްތައް ކިޔެވީމަ ވާ ފައިދާތައް އަޅުގަނޑުމެން ބުނެދޭށޭ، އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ކުދިންނަށް ނަމޫނާއަކަށް ވާށޭ. އަޅުގަނޑުމެން މި ތިބެނީ ފޯނަށް ފިތަ ފިތަ ތިބެފަ އަޅުގަނޑުމެން މި ބުނަނީ ކުދިން ކައިރި މަޣްރިބު ނަމާދަށް ގޮވާފިއްޔާ ދާށޭ ނަމާދު ކުރަން. އެގޮތަށް ބުންޏަކަސް ކުދިންގެ ހިތުގަ ލޯތްބެއް ނުޖެހޭނެ އިސްލާމް ދީނަކަށް. އެހެންވީމަ މިކަހަލަ ކަންތައްތައް އުނދަގޫވާ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެން ވަރަށް މުހިއްމު އަބަދުވެސް ބުނާހެން ދުޢާ ކުރަން. އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ ގެޔަކީ އަސްލުގަ ވަރަށް ބޮޑަށް ﷲ ހަނދުމަ ކުރުމުގަ ގާއިމްވެގެން ހުންނަ ގެއެއްކަމުގަ ވާން. އަޅުގަނޑުމެންގެ އާއިލާއަކީ، އަޅުގަނޑުމެންގެ މަގްސަދަކީ، އަޅުގަނޑުމެންގެ ދަރިންނަކީ ވެސް ނަމާދު ގާއިމް ކުރުމުގަ ތިބޭ ބައެއްކަން. އަދި އަޅުގަނޑުމެން ދަރިން ތަރުބިޔަތު ކުރުމުގެ އެންމެ ބޮޑު މަގްސަދަކީ ވެސް އެއީކަން. އަދި ކުދިންގެ ހިތްތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އޮންނަ ލޯބި އިތުރުވުމަށް، އެ ލޯބި ޖެއްސެވުމަށްޓަކާ ވެސް އަޅުގަނޑުމެން އެބަ ދުޢާ ކުރަން ޖެހޭ. ހަމަ މީގެ އިތުރުން އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ އާއިލީ ގުޅުން ބަދަހި ކުރުމަށްޓަކާ، އެކަކު އަނެކަކަށް އޮންނަ އޯގާތެރިކަން އިތުރުވުމަށްޓަކާ، އަދި އިސްލާމް ދީނުގެ ނޫރު އަޅުގަނޑުމެންގެ ހިތުގަ ލެއްވުމަށްޓަކާ ވެސް އަޅުގަނޑުމެންގެ ދަރިންނަށް ދުޢާ ކުރަން. އެހެން އަޅުގަނޑުމެން ވާށޭ އަޅުގަނޑުމެންގެ ކުދިންނަށް ނަމޫނާއަކަށް، އަދި އަޅުގަނޑުމެންގެ ކުދިންގެ ގެޔަކީ އެންމެ ބޮޑުވަމުން އަންނަ މާހައުލަކީ އެންމެ ތުއްތުއިރުންސުރެ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަނދުމަ ކުރުމުގަ ވާ ގެއެއްކަމުގަ ހަދާށޭ. ހަމައެކަނި ގޭގެ ފާރު ފާރުގަ އެއްޗެހި ހިއްޕިޔަކަސް ނުވާނޭ. އެއްޗެހި ހިއްޕުމުގެ މާނައެއްވެސް ނެތޭ. އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ކުދިންގެ ފަރާތުން އެކަންތައްތައް ނަމޫނާއަކަށް ނުދެއްކޭ ނަމަވެސް، އަދި ކުދިންގެ ފަރާތުން އެކަންކަން ނުފެންނަ ކަމުގަ ވިޔަސް. އެހެންމަ އަޅުގަނޑުމެންގެ ގޭތެރެއަކީ އެ ގޭތެރޭގެ ސަބަބުން ކުދިންނަށް އިސްލާމް ދީނަށް އެ އޮންނަ ލޯބި އިތުރުވެގެން ދާ ގެއެއްކަމުގަ ވާނަމަ، އެ ގެޔަކަށް ބަރަކާތްވެސް ލިބިގެން އެބަދޭ ދެއްތޯ؟ އެހެންމަ އަޅުގަނޑުމެން ބުދު އެއްޗެހި ގެންގުޅޭ އިރުގަވެސް، އުފަންދުވަސް ކަހަލަ ކަންކަން ފާހަގަ ކުރާއިރުވެސް، މިކަންކަން ސިކުނޑީގަ ބާންދާށޭ. އަޅުގަނޑުމެންނަށް ކޮންކަހަލަ ބިދުޢަތަކެއްކަށްތޯ މި އަރައިގަނެވެނީ؟ އަދި އަޅުގަނޑުމެންނަށް ތަސްވީރު ފަދަ އެއްޗެހި ބަހައްޓައިގެން، ރަހުމަތު